ప్రజెంట్ ఉన్నది ప్రజెంట్ ఉన్న కండిషన్ అంతా కంప్లీట్ ఇదంతా మేము చేశాం సార్. ఈవెన్ ఇంక్లూడింగ్ సర్వే నెంబర్స్, ఈవెన్ ఫుట్ ప్రింట్స్ ఆఫ్ ది సమ్ ఎక్స్టెంట్ బిల్డింగ్స్ కూడా మేము తీసుకొని కన్సిడర్ చేసాం. ఓకే. ఇంతకుముందు మాస్టర్ ప్లాన్లో ఇచ్చిన దాంట్లో సహజంగా ఏంటంటే 30 feet రోడ్లు, 40 feet రోడ్స్, ఈవెన్ 60 and above రోడ్స్ కూడా అన్నీ చేస్తూ వాళ్ళ ఒక మాస్టర్ ప్లాన్ చేశారు. అది అంత లెవెల్లో వాళ్ళు అనుకున్న లెవెల్లో మాస్టర్ ప్లాన్ డెవలప్ కాలా. అంటే అనుకున్న % ఆఫ్ ది పాపులేషన్ ప్రొజెక్షన్ అవ్వాల. ఇంతకుముందు గ్రోత్ ఆఫ్ ది పాపులేషన్ అంత లేదు. లాస్ట్ ఒక 4-5 decades చూసుకుంటూ వచ్చినా సరే. అయినప్పటికీ రేపు వచ్చే డెవలప్మెంట్స్ ప్రకారంగా ఈ సిటీ డెవలప్ అవుతున్న ఉద్దేశంతో ఇప్పుడున్న ల్యాండ్ యూజర్స్, ఇప్పుడున్న రెసిడెన్షియల్ యూజర్కి అనుగుణంగా ఇంకా ఎంతెంత రెసిడెన్షియల్ యూజ్ కావాలి, ఇంకా కమర్షియల్ యాక్టివిటీస్ ఎక్కడ కావాలి, దానికి తగ్గట్టు సపోర్టింగ్ ఫెసిలిటీస్, ఇండస్ట్రీస్ ఆల్రెడీ కొన్ని చోట్ల మార్క్ చేసి ఇండస్ట్రీ మనం లాస్ట్ టైం డిస్కస్ చేసిన దాని ప్రకారం వాళ్ళు కొంచెం ఏరియానే ఇవ్వడం జరిగింది. ఆ ఏరియా అసలు డెవలప్ కూడా కాల. అందువరకనే ఒక నార్త్ ఈస్ట్ కార్నర్లో ఒక ఏంటంటే ఆ ల్యాండ్లో మీరు 5 మీ ల్యాండ్ ఉంది, వాళ్ళతో మాట్లాడతాం. మనం వాళ్ళ దగ్గర నుంచి మనం ఏం చేస్తామంటే కన్సెంట్ తీసుకుంటాం. వాళ్ళకి సంబంధించి టీడీఆర్ ఇచ్చుకున్న తర్వాత లేదంటే ఇక్కడ వదిలేసాయి. మామూలుగా మాస్టర్ ప్లాన్ లో చూపించిన మాస్టర్ ప్లాన్ లో ఉన్న రోడ్లు వదిలేసాయి. మొత్తం టౌన్ లో ఎంత తిరుగుతుంది ఇప్పుడు కొంచెం డీటెయిల్ చేశాం సార్. సర్వే నెంబర్స్ కూడా ఉంటాయి ఇందులో. ఇంతకు ముందు వాటిలో సర్వే ఎగ్జిస్టింగ్ కండిషన్ నేను పట్టుకుంటాను. మనం ప్రపోజల్ చూపించాలి. దీని మీద పెడదాం ఒకసారి. దీని మీద పెడదాం. ఓకే. బైపాస్ రోడ్ రెసిడెన్షియల్ అండ్ కమర్షియల్. ఇది ఎగ్జిస్టింగ్ కండిషన్ అమ్మా. ఇది ప్రపోజల్ సార్. ప్రపోజల్ మీరు దాన్ని ఎలా చేసుకోవచ్చు, అది జూమ్ అవుట్ అయ్యి కరెక్ట్గా వస్తుంది. ఇప్పుడు చూడండి, మనం అనుకున్నది ఇది ఈ రింగ్ ఉంది సార్. ఇది కాలం అవతల రెండవ తోట రూట్ అంటారు. అది ఈ రోడ్డు ఉంది సార్, ఇది ఉంది సార్, ఇది వచ్చి సార్. ఈ వాటర్ బాడీలో ఉంది సార్.